근데 문제는 좋은 걸 만드는 게 중요한 게 아니라 많은 사람들이 이용하게 하는 게 중요하거든요. 네. 이거를 좀 확산시키기 위해서 어떤 일들을 하고 있고 또 앞으로 계획이 어떤지 말씀해 주시죠. 네, 저희는 그 유언에 대해서 여러 가지 확산을 좀 시키기 위해서 아주 많은 노력들을 좀 하고 있는데요. 사실 어떠한 큰 어떤 웰다잉 문화라는 거를 확산하고 또 정착하기까지는 사실 많은 분들의 또 노력과 헌신이 좀 필요할 것 같습니다. 특히 이 웰다잉 문화 또한 또 전 국민적으로 또 빠르게 정착하기 위해서는 관련된 많은 이제 민간 기업과 주요 협단체들의 유기적인 어떤 협력이 필요하지 않을까 싶습니다. 그래서 저희는 현재 한국상조협회 또 대한치매협회 등 관련된 협단체들과 저희가 업무 협약을 맺어서 이 유언 웰다잉의 시작인 유언을 사람들이 많이 확대될 수 있도록 그렇게 전개를 지금 추진하고 있고요. 앞으로도 이제 금융사라든지 여러 가지 협단체들과 지속적으로 저희가 협의를 해서 그런 문화들을 통해서 유언이라는 디지털 문화가 또 정착될 수 있도록 저희가 지금 전개를 좀 하고 있고요. 두 번째로는 이제 B2C라는 어떤 개념으로 해서 다양한 어떤 마케팅을 통해서 유언은 정말 죽기 전에 쓰는 게 아니고 내가 아름다운 삶을 위해서 아름다운 삶을 마무리해야 된다는 그런 관점에서 저희가 지속적으로 또 이렇게 마케팅을 좀 하고 있습니다. 협력하는 단체나 기관들 또 업체를 소개해 주시면서 상조 사업을 하는 단체하고 또 치매협회 이런 것하고 협력을 한다고 얘기를 했는데 어떤 필요성 내지는 서로 간에 연관관계가 있어서 이 협력이 되나요? 네, 먼저 이 상조 시장이 이런 어떤 사회적 트렌드에 따라서 그 규모가 상당히 커지고 있고요. 현재 저희가 조사한 바로는 한 800만 명 가까이 아마 그 가입자가 된 걸로 알고 있습니다. 상조라는 거는 사실 크게 죽음을 준비하거나 죽음을 앞두고 있는 분들이 자기 어떤 장래라든지 그런 어떤 부분들을 준비하기 위해서 가입을 하는데요. 저희 서비스 유언이라는 서비스 또한 자기 어떤 미래를 준비하고 그런 사후의 어떤 부분들을 준비하는 과정이 되다 보니까 그런 부분들이 서로 이해상충이 돼서 저희가 서비스를 좀 하게 됐습니다. 네, 그런 점에서 서로 이렇게 보완 관계가 크게 있는 것 같이 저도 생각이 듭니다. 그러니까 우리나라 사람들이 죽음에 대한 준비를 거의 안 하는 게 심각한 문제인데 그 중에 그나마 하는 게 죽고 나서 생기는 또 하드웨어적인 준비입니다. 그러니까 옛날에 전통적으로 몇 자를 본다든가 수의를 준비한다든가 요즘은 그게 이제 바뀌어서 장례를 치르는데 뒷바라지 해주고 준비해주고 챙겨줄 상조 회사에 가입하는 거죠. 근데 그거는 죽고 나서의 문제고 막상 죽음에 대한 준비에 아주 중요한 부분이 이 재산의 정리 문제 또 연명의료 결정에 관한 문제 이런 분들이 결정돼 있지 않아요. 그래서 저는 이 유언장을 통해서 내가 생각하는 내 삶의 마무리에 대한 내 요구사항 또는 희망사항을 잘 유언장에 정리를 해놓고 하는 일은 현재 상조 사업이 하고 있는 서비스, 죽음 이후에 장례 서비스로 제한된 거를 죽음에 대한 본격적인 준비 그리고 폭넓은 준비를 해주는 것이 결국 유언장이거든요. 그런 점에서 굉장히 서로 보완 관계가 있고 효과가 있겠다, 도움이 되겠다는 생각을 하게 됩니다. 또 치매협회하고는 어떤 관련이 있을까요? 예. 치매협회는 보통 일반 분들이 치매협회라고 하면 치매에 걸리신 분이라고 생각할 수 있는데요. 치매협회에서 활동을 하시는 많은 분들은 치매에 걸리신 분이 아니고 치매에 대한 부분들을 미리 사전에 예방하고 그런 활동들을 통해서 다양한 어떤 문화를 만드는 그런 분들입니다. 그래서 치매라는 그 단어 자체도 나의 어떤 소중한 기억을 잃어버릴 수 있다는 어떤 관점에서 저희 쪽 유언을 통해서 내가 미처 전달하지 못한 이야기라든지 아직은 말할 수 없는 이야기들을 미리 남길 수 있다는
그런 부분을 저희가 같이 이 서비스를 통해서 진행을 하게 됐습니다. 참고로 저희 남김 서비스 중에 저희가 작년에 치매협회와 같이 관련된 동영상 컨텐츠를 좀 저희가 제작을 했는데요. 그런 부분을 통해서 치매와 또 치매를 통해서 또 아름다운 삶을 살 수 있는 그런 유언의 어떤 관계를 저희가 아주 자연스럽게 풀어온 그런 동영상을 또 저희가 제작을 좀 했습니다. 네, 꼭 필요한 것 같습니다. 웰다잉에 대한 것이 그 핵심은 내 삶에 대한 내 결정입니다. 결정해야 할 권한과 책임이 있다는 것을 내가 알고 실천하는 건데 많은 분들이 아이고 나중에 하지 그러다가 덜컥 쓰러지고 치매에 걸리면 뭐 아무 생각도 없고 표현도 안 되는데 뭘 어떡합니까? 이미 지나간 버스죠. 그런 점에서 건강할 때 맑은 정신으로 유언장을 쓰는 것, 연명의료에 대해서 내 의향서를 작성하는 것, 이런 게 정말 중요합니다. 이런 점에서 이렇게 유언장을 꼭 나이 먹고 병 들고 이제 세상을 떠나는 날이 얼마 안 남았다는 그 임박한 상태에서만 써야 된다는 생각을 버려야 됩니다. 그때를 기다리다가 버나드 쇼의 묘비명처럼 우물쭈물 하다가 나이 들 줄 알았다가 될 수가 있는 겁니다. 그러니까 건강할 때 맑은 정신으로 유언장을 쓰는 것, 연명의료 사전의향서 쓰는 것, 장례 절차에 대해서 쓰는 것, 장기이직 여부에 대해서 쓰는 것, 유품정리에 대해서 쓰는 것, 이런 것들이 다 필요하고 유언장에 또 녹여서 할 수가 있는 거죠. 그런 점에서 좀 이러한 문제, 웰다잉 문화의 핵심은 꼭 삶의 마무리에 대한 준비와 결정을 하는 것으로 세상을 떠나기 임박해서 하는 게 아니라 이제 어느 정도 내가 살 만큼 살았다. 이제 내가 삶을 품위 있게 또 내 뜻대로 마무리할 필요가 있구나 하는 생각이 드는 시점에 바로 유언장을 쓰고 사전연맹으로 의해서 작성하는 그러한 문화가 필요한 것 같습니다. 이 유언장을 쓰는데 정말 꼭 필요함에도 불구하고 우리 사회에서는 아무도 안 쓰는 이 엄청난 모순, 지체 현상을 빨리 극복해야 됩니다. 그러기 위해서는 저는 유언장을 쉽게 안전하게 또 쓰고 보관할 수 있는 그러한 것이 필요한데 우리 남김이 그런 점에서 이 디지털 시대를와 함께 그런 서비스를 맞춤형으로 제공해서 많은 시민들이 정말 쉽게 편하게 자기 뜻을 유언을 통해서 담아놓고 그것을 가족에게 전달할 수 있는 그러한 문화가 빨리 조성되기를 희망을 하고 우리 남김에서 그러한 역할을 좀 앞장서서 해줄 것을 기대하고 응원하겠습니다. 네, 오늘 감사합니다. 고맙습니다. 네, 수고하셨습니다.